ननीला नहीं जानी वाले छान नहीं जानी तन के कहीं अच्छा वाला बाबू घर के आई छो जानता तुम्हार बाबू वाला सेना मारे बाबू क्या बोला मरी गोला न लाज लगे मेरे কথা বলে तुम्हार चंद्र सेना महीना ने अगस्त रे छन वाला लाज लगे मेरे কথা चाचा कहला सूर्य मन न रहे तेरा धन जीवन तन कर सुकते चाचा कहला सूर्य मन नहीं रहे तेरा धन जीवन तन कर सुकते आसमा काल धरबा बाल प्रभु जमर हाथे हिस्सा कपड़दारी चुरी मन भितरे अच्छे पूरी ठीक रखी था सर जनताई छु हंता पलाबू है जाने रोहे तोर वाल्मीकि मुनि सरला दास व्यासोत्त मुनि पकाले फास चरमूल के भरी सुनी है करी भाटी बना ले मौत को ले त्यारी जनता मौत त्यारी हला संसार जा करो मोहकी गोला पहुंची पड़ले लुके क्या पीला बुतला सिसरे के पीला ढुके सनक जनक भुसंड पखी उधव ओकुर नारद देखी से मौत के देखिले चाखी थारा देखिले चाखी जे निशा जुग जुग नहीं गला फाकी से मौत के पासरी देलु अरे महुली मोदा घाटी हेलु ठीक रखी था सर जनताई छु हंता पलाबू हे जाने रहे तोर के पिंदला वो सुनबी ने रहे तोर से मौत केंटा जनता की हरी रस सेटा होछे मौत हां बाबू केन तोरा के जे करी पाउज गुटे पी देथिबे कि बा गंजे ढुके पी देथिबे अरे टागा के आसी करी नाही जानी बाबू पर त्रिनाथ कृष्ण संग कृष्ण भगवान तुम्हें नहीं जानी जगह के कहीं छ जानी छ चुपचाप उत्तर दियो नहीं जानी जगह ने जब भगवान निजे का बोली कहछन जानि छ मो नाम मते अगोचर कहीं जानिबे नरो छारो वाला भगवान हेले भी जानि नै परन तुमे करे बेसी सोखा हमें मत पी रही छु हमें मत पी कर रही छु भाई धा पी करे छ हमें कोने खाइ कर रही छु खाइ छ नहले के खाइ छ हमें तुमे खाइ छ तबे खाइ कुछ वजह निसारा क्या सरकार ने कह दे इसरे बाबुना कृष्ण चंद्र हां और मोना 14-15 हां हां बाबू आइछे गोपपुर और मुई आइछे खपरपुर तोर बुआ खपर पूरा घर बना दे छै गारसा खपर उपरु आइछे मौसी और केन से आबी ना ला बहू वाह बाबू ना पूरे कृष्णचंद्र तकर संग गुटे मेला खोइ छै ता ना पूरे 14 और मेला खोइ नहीं बोल बुरे मोते बंधा खौ पाले बोल ननीला बाबू कृष्ण वाले हां संग कृष्ण भगवान आसे छन कय परेला निजे कृष्ण हमर घर के विराजमान कर छन हां ननी एते निसरत कृष्ण कहीं आसबे सब कथा लो बाबू तो छोटे छन हां तक्कर मार कुले खेलुथबे कय ननी यदि कृष्ण आसी छन हां कृष्ण भगवान तो अष्टपट्ट वंशिनारी भी हाई छन होयला ननी जेंटा की तकर ओरिजिनल स्त्री हो छन आटा बागो ननी ओ आमर मनुष्य लोके बेटा तीनटा बिहाई देले लोग हंसी थुकी पक छन सब कथा लो का जान जानलार दुटा तीनटा महजी रखला बोली छन हां संग कृष्ण भगवान निजा जे की कृष्ण से आठटा महजी रखी छन हां हां ननी ओ तकर आठटा महजी छाड़ी कर इतनी सरते मन के काहे आसवे सब कथा लो ननी लो हे अष्टपट वंशी नारी मन कर कथा पत्रमा होयला तकर स्त्री मन कर कथा पत्रमा हां हां केनता कृष्ण जी जना पड़ी जबा सब कथा ननी ओ कह मुरली धारी आगो कह मुरली धारी अष्टपाट वंशी नारी तुमरी गो कह मुरली धारी आठ गटी नारी हे देव मुरारी हे देव मुरारी आठ गटी नारी हे देव मुरारी हे देव मुरारी आर केते गटी सुत हेले तुमरी गो कह मुरली धारी अष्टपाट वंशी नारी तुमरी गो कह मुरली धारी
अष्टपट बंशी नारी मनकर हाँ पिला छुआ केतेडा जे कहि देबे हाँ आके कना हिछे जानिच काना अरे शोभा ठान कहब मते सुनिबे तो ज्ञानी पंडित गो सुनिबे तो ज्ञानी पंडित शोभा ठान कहब मते सुनिबे तो ज्ञानी पंडित गो सुनिबे तो ज्ञानी पंडित एटा अधम एठू देखबी जागी मुरगी धारी ए मते कहबी तारी मते कहबी तारी मुरगी धारी ननिलो ओ ताकर अष्टपाट बंशी नारी मानकर पिला छके तेडा जे कहि देबे हाँ हाँ आइटा केन पुराण रे अच्छे जे कहि देबे पत्रेया सत बाबू गो होय बापरे कृष्ण चंद्र गो हां रात्रि बेली हमर घर के आइछ होय हाँ जे बाबू गो तमर तो 8टा स्त्री गो माँ कितना छुआ पिला जे तुम्हार कह आइटा केन पुराण थी ओछे जे कह तो 8टा स्त्री रख गो अरे हमर के छाड़ी के ही छगो निसरा के हमर घर के देखलो तोर माई घर व्यवहार उछली पड़ू छे का हला बारारा उछली होछे का बोले जे ने ने तमे तो आटा रानी बियाह हेतिलो हाँ आटा रानी छुआ पिला केते केते डाबुल झोन बे देख जे तुम्हें नहीं कहलो के हां तुम्हें दूसरे हाथ कोई पठला बोले ग्राम आसलो नहीं आई गेलू नेहला में के नहीं थे तो नहीं बोलो दूसरे हाथ कोई पठला जे मैं आसलो कम से कम भंजा बचरा बोले के घर के डाकी न तो खट्टे पके देतो बसगो भंजा बोलतो पानी गड़े देतो गोर धीबज बोलतो दुखर गला सुखर गला कथा दे दी 4 पद लागतो बोलो चलो बोलबार कथा पचरा तो आमे नीक चिन्ही करे घर के आनमु तके पेन देमु चाहा देमु आर कथा लागमु हमके भोगवा बने छु तुई जेटा पोचरा है जे हेटा के कह तापरे विश्वास करबो कि निजे भामु इटा कहिले घर के टिके देबो रात में तो जानी सी जेटा कहि देले घर के न बका बोलसु डोट केयर फॉर द ह्यूमन बिजली बासी बाजे टिंगली वेला कोना पढ़ी छु सखा बोले केनता करमा ए का करबू कागो मालू ना बोले बाजो गोड़ धइवाल कहि तमा हां हां ठीक अच्छे तो मैं घर बोल तब तो अष्टपाठ वंशी विवाह हो अष्टपाठ वंशी तारा पिला छुआ केतेटा ठीक अच्छे आसु आगे श्री कृष्ण बोलते सुना सजनी आर अष्टपाठ वंशी मोहर पत्नी आगो श्री कृष्ण बोलती सुना सजनी अष्टपाठ वंशी मोहर पत्नी आगो जन को 10टा पुत्र आगो जन को 10टा पुत्र 8 10 मिसी 80 जो होइला आगो 8 10 मिसी 80 जो होइला अरे जाई पढ़ो भागवत गो संगात लेखे किरटी रसुत कृष्णेन्द्र जन 8टा रानी अछन बाबू जणे जणे 10-10टा पुत्र जन्म करथिले जनक 10टा बोले 8 10 केते हला 80टा हेउछन खाली मोर पिला माने उठी के देखो और 80टा छुआ के देखो इटा भागवत दशम स्कंद द्वारिका लीला रे प्रमाण আছে हेला का बोलो हेला कागो मौसी नाना बहु वाह वाह हेला हेला हां काना हेला काना हेला ननी ओ बाबू बोले मोर स्त्री माने खाली 80टा पिला जन्म करथिले बोले हां ननी ओ 80टा पिला जन्म कर देले बोले हे जिबा हां ताकर स्त्री माने खाली 80टा पिला जन्म करथिले हां खाली पिला टुकल जन्म नहीं करी टुकेल नहीं खाली पिला गोंट सब ननीला है टुकलीर कथा फेर पत्रा में पचराला हेलावल
করছন কিছু নাই হবার তালি হয় হয় এ দেব মুরারি মুরারি গিরিধারি মোর দেব মুরারি মুরারি ওই কথা গুটে পচারুছে কহবি তারি দেব মুরারি মুরারি গিরিধারি মোর দেব মুরারি মুরারি কেতটি তুমরি সুতা বুঝাই বনন্দর বেটা আর কেতটি তুমরি সুতা বুঝাই বনন্দর বেটা আর কাঁ কাঁ বলি নাম খিলা তাঙ্করি দেব মুরারি মুরারি গিরিধারি ওর দেব মুরারি মুরারি ননিলা কেতটা টুকেল ছ জনম করছিল যে কহিদেবে হ্যাঁ সে টুকেল মানকর না কে কেনা যে কহিদেবে হইল আগে কেনা হেছে জানিছ কানা হে যে আর কহেলা তোমার সমদে কহেব করুণা নিধি আর কহেলা তোমার সমদে কহেব করুণা নিধি মজুর নাম কি সঠিলা কহ হরি দেব মুরারি মুরারি হরি মোর দেব মুরারি মুরারি ননিলা সে টুকেল ছটা হাতে বিহাইଥିଲା যে তাকর জুয়েন না কহিদেবে আর তাকর সমদিন না কহিদেবে হইল আগে কেনা হেছে জানিছ কানা হে আর পুরাণ কো পড়ি ঠিক লেখই আয় তুমূর্খ আর পুরাণ কো পড়ি ঠিক লেখই আয় তুমূর্খ আর পুরাণর নাম মতে কহবি সারি দেব মুরারি মুরারি গিরিধারি মোর দেব মুরারি মুরারি ননিলা এটা কেন পুরাণের আছে পত্রে আসত বাবু গো হা হা তোমার স্ত্রী মানে খালি পিলা জনম করছিলে না हां हां खाली पिला को টুকেল গুঠে भी জনম নে করে टुगेल को मुई सोन नहीं पाई बुआ का हेला खाली पिला को थिला मुई देखी थी तुई से कणा 100 रुपया उरे गार सती मशीन जोगी जादे काम दवा तो नेगो मत बाबू गो হা হা टुकेल मने कितना दे कहबो से टुकेल के कहा के बिहा देला दे कहबो तमर जैन ना कहबो तमर समदिन ना कहबो एटा केन पुरार्थी जे कहत ये इता जो भी कोई कहा दले घर के टिके ढुकाबो पछे भामी आगली जेंडा पोजरे जा कह সখা ओ তো কইলে তোমার স্ত্রী মানে খালি কেনা পিলা জন্ম করিছিলে टुगेल गुटे भी जन्म नहीं करी যদি জন্ম করিছিলে সে টুকলিন না কেনা कहना সে টুকেল কাকে বিহাইছিলা तमर जुएन ना कहबो तमर संदिन ना कहबो इटा केन पुरान थी ओजे फेर जे ঠিক আছে শোনা বলো ছাড়ি দে ডন কিয়া আগ শ্রীকৃষ্ণ বলন্তি ভানু দুহিতা আর গোটিয়ে বলি না মোহর সুতা আগ শ্রীকৃষ্ণ বলন্তি ভানু দুহিতা মাত্র গোটে না গো মোহর সুতা 80টা পিলা ভিতরে গোটে না টুকে উলে উলে তুলে বড়াই আগ সচলা বলি তার নাম हां हां তার না পত্র ছিল ये क्या करबो আগ সচলা বলি তার নাম আর চিত্রসেন তাকে বলে হরিনেলা बोला
কোনে হেলা বুয়া আগ চিত্রসেন তাকে বলে হরি নেলা আহা হইলা ঘোর সংগ্রাম গো সজনী হইলা ঘোর সংগ্রাম মোর ঝিওর না হচ্ছে সচলা আহা যেন গোটে টুকেল জন্ম হয়েছিল হয়। 80টা পিলা ভিতরে হ্যাঁ। তার না হচ্ছে সচলা সে সচলাকে চিত্রসেন ধরিকি পলাই গলা কোনে তোর ইজ্জত কে রখলা রখবানি তো এই সঙ্গে তাঙ্কর আমার যুদ্ধ হেলা বাবু তো এই সঙ্গে কেন্তা হেলা কেনতা হইছে আগে যুধিষ্ঠির বীর আসি বুঝাইলে আর বিভা কলু তাকু আমার পুরে যুধিষ্ঠির আসলে আর বলে যা হেলা তো হেলা না আরে না গালি ঝগড়া লাগলে লাভ হয় ইনে ঝগড়া লাগে কিছু লাভ নেই বরং বিহা করে দেই তাকে বলে বাবু কোট মেরে খাইছো আগে যুধিষ্ঠির বীর আসি বুঝাইলে আর বিভা কলু তাকু আমার পুরে আগ বন পর্বরে প্রমাণ আহা আর মহাভারত কো পড়িব সজনী আগ মহাভারত কো পড়িব সজনী লেখে কিরাটের নন্দন প্রাণ ধন সন্দেহ গলা কি মন সখা মহাভারত যেন 18 খণ্ড আছে সে 18 খণ্ড ভিতরে বন পর্ব যেনটা সে বন পর্বরে কথা পাইব হেলা কিনে পত্র দেখ কাগো মাউসি নালা বহু ওয়া ইহাতে হেলা ননি ও হেলা ন বলে ঘর কে जो जनो বলে বাবু গো হেলা ন যে মা ছোটে অছ গো খিড়কিটে অছ যেতে সির লাগুছে যে কেকরে কুকুরা জীব তোমার মা তমকে নুরু থিবে তোমার ঘর কে ফিরি জন গেলা আর তোমার মা তো আমার মাম কোন রুচ আরে আমকো মেলা ঢিলা ছাড়ি দেইছ আমগো তো শিব মন্দিরে চড়াই দিই কোন সণ বলত ভলিয়া আরে বৃষভেন্দ্র মুন্ড পুরে আমি প্রতিষ্ঠা হতে নেই জানবা গলা যাহাটা খাইলে গলা যাহাটা হরালে গলা যেন গুহালে শুইলে গলা আমার মা বাবু আমকো শিব সখা। মন্দিরে সণ ভলিয়া কিনরুঝু মায়ে ঘরে যেনতা আমকো চিনহি নে পারলে আমি কেনা চিনমা আমি হেলে চিনহা बिल्कुल नहीं মই বিনে চিনবার মন মাই এটা বলি हे मैं जो भी ने चले मौसी लगे चिन्हवार कथा এই মাউসী তো জহার টিকে অধিক কাটাবো আর মাউসী কানাকে চিনবে सत कथा মই বি গুটে কথা পত্রামি छाड़ কতবা কানা পচরাব যেটা বি পত্রা আমি ভেলি জানু নিসরাতি আমার ঘর কে হেলা যে আমি তোকে পচরানু গো তবে কে বলি আমাকে পচরাব नहीं नहीं तमोटा सिर बुखर हमोटा थुतमा বলে কোলা থারে अरे बिलाई ভেবা আমুহা आप रानी बाणी হাত কুকুর মুহা সখা ধর এমাই গো হামাই কথাতে কহ মোর নি কহলা কা করব एचिन केंता लागला মাই গো মাই কথাতে কহ মোর আর পচারুছি প্রশ্ন দিও উত্তর হউ রে আর পচারুছি প্রশ্ন দিও উত্তর মাই গো মাই কথাতে কহ মোর মাই গো মাই কথাতে কহ মোর তো কৃষ্ণ ভগবান তো দ্বাপর যুগরে এরকা বନରେ শিয়ালি তলরে তাଙ୍କର ଦେହ ତ୍ୟାଗ କରିଥିଲେ बेस ହେଲେ ମାଇ ଘରେ हां ଆଜି ସେନୁ ରହି ଯାଇଥିଲା हां ତ କେନ୍ତା କର ମା ए আ? हां আগ তুমি কেউ বন গল গো মাই তুমি গল গো মাই আর দেহ ত্যাগ কল পরাণ সহে তুমি কেউ বন গল গো মাই তুমি গল গো মাই আর দেহ ত্যাগ কল পরাণ সহে কিয়ে রহিଥିଲା তোমার সঙ্গর কিয়ে
বনকে যাইকি তাঙ্গর দেহ ত্যাগ করিଥିଲେ সে বনর না কহবে होय তাকর সঙ্গে তাঙ্গর দেহ ত্যাগ কলা সমୟରେ बेस তাকর সঙ্গে কিଏ ଥିଲା যে ତାଙ୍କର ନାଁଟା କହିବେ के थिला वाला गले कहबो नहीं थई वाला गले कहबो ଆଗ କେଉଁ ପୁରାଣରେ ଲେଖା ହୋଇଛି ଆଇଗ ଲେଖା ହୋଇଛି আর বুঝাই কহ সন্দেহ লাগুছে পুরাণরে লেখা হয়েছে আইগ লেখা হয়েছে বুঝাই কহ সন্দেহ লাগুছে আর তীর তীর বেটা জড়াই কর আগ তীর তীর বেটা জড়াই কর মাই কথাতে কহ মোর মাই গো মাই কথাতে কহ মোর সখা আর এটা কেন পুরাণ সে আছে পুরাণের না টিকে কহি দেবে মাউসী কাহ লাগো বহুত বড় বহুকে না না বহু ওয়া তমে কেন বরকে যাই করে মরিছিলা যে কহব তোমার সঙ্গে কে থিলে কি নাই থই যে কহব আইটা কেন পুরা আছে পুরা কই দিওলো ননিলা ও মা বাবু বলে হ্যাঁ মুই তো সুরেশ বনে 51 রে মলি ওই সুরেশ বনে শালিলতা তলে মরি গলি মোর সঙ্গে কেহে নাই থই ওই তপনে কেন মনে মলে হ্যাঁ তাক সঙ্গে কে থিলা কি নাই থই হইলো নাই থই বলে বি কহি দেবে আর থিলা বলে বি কহি দেবে এটা কেন পুরাণ রে আছে বলছ হইলো মা বলে শুনু থ বল কহি দিওলো কলা কানু বরে সোনা বনমালি কলা কানু বরে সোনা বনমালি যাহা পচারিল মতে সবারে কহেমি খুলি যাহা পচারিল মতে সবারে কহেমি খুলি কলা কানু বরে সোনা বনমালি ননিল বাবু কাকানা করিছিলে যে আগে কহিদেমা হইলো তারপরে আমারটা আমি পছে কহিদেমা হ্যাঁ হ্যাঁ होय আর গোপপুরে 8 বছর এ তুমি গোপী সঙ্গে করাছ আর গোপপুরে 8 বছর এ তুমি গোপী সঙ্গে করাছ কংসକୁ বিনাশ କରି মাতা পিতাକୁ সংকুলি আরে কংসକୁ বিনাশ କରି মাতা পিতাକୁ সংকুলি কলা কানু পরে সোনা বনমালি ননিল বাবু গোপ্রে 8 বরস রহিଥିଲେ গোপী মান সঙ্গে কেলি করଥିଲେ হয় कंसके विनाश करी तक माँ पाके उद्धार करथिले হইলো आके कना हिछे जानी छ কানা आर मथुरा रे 6 बरस ए तमे रहिथिल नंद सुत आर मथुरा रे 6 बरस ए तमे रहिथिल नंद सुत आर जरा संघ झाड़ी देला रहिल दानी कापुरी
আর জরা ষণ্ড ঝাড়ি দেলা রহিল দ্বারিকা পুরী কলা কানুরে সোনা বনমালী बाबू मथुरारे 6 बरस रहिथिले जरासंध झाड़ी देला जे जय करी बाबू द्वारिकारी रहिथिले होलो आके कणा हेछे जानि छ काना हेछे आगो दानवकु कलनाच बाबू गो पृथ्वी हेला उसास आ दानवकु कलनाच बाबू गो पृथ्वी हेला उसास मुई स्वर्गपुर जिमी बोली नारद को डाकिथिले मुई स्वर्गपुर जिमी बोली नारद को डाकिथिले कला कानुर सुना बनमाली बाबू जिते बेले दानव कुल के विनाश कर देसन पृथ्वीटा उसास हो जासी जिते बेले पृथ्वीटा उसास हो जासी मुई स्वर्गपुर जिमी बोली करी नारद के डाकिथिली ई जगह रे कणा हे छे जानि छ कणा हे छे आगो नारद द्वारिका गले बाबू गो तुम कुड़ा की आनिले द्वारिका गले बाबू गो तुम कुड़ा की आनिले आमे दुहेरी ओ वृंदावन ये कथा कहूचे खुली आमे दुहे गलु वृंदावन ये कथा कहूचे खुली कला कान्हुर सुना बनमाली नारद द्वारिका के गले बाबू के डाकी आनले जिते बेले बाबू के डाकी आनले आमे बाबू संगे 2 जण हे करी वृंदावन के गलु माने से वृंदावन रे कना हेछे जानि छ काना हेछे आगो मु बइली ब्रह्मराशि बाबू गवे तुम मोहन बंसी बगिनी ब्रह्मराशि बाबू गवे तुम्हार मोहन बंशी तुम्हार कुला सुई करे शुणुथिबी मुई खाली आर तुम्हार कुला सुई करे शुणुथिबी मुई खाली कला कानुर सुना बनमाली जिते बेले बाबू संगे 2 जण हेकरी वृंदावन के गलु बाबू के मैं से जगह रे कना बोली जानि छ हे प्रभु तुम्हार महान वंशटा बजाई दिया जब मते सुनबा लगी इच्छा लागु छे मैं तुम्हार कुला सोई करे से महान वंश के सुनमी बोली ई जगह रे कना हे छे जानि छ कना हे छे आगो तुम्हार कुला मोर मराना अरे होई थिला गो महान अरे तुम्हार कुला मोर मराना अरे होई थिला गो महान अधम एठु लेखे पुराण मानक
কুকুলে আর অধম এঠু লেখে পুরাণ মান কুকুলে কলা কানু সোনা বনমালী যেতবেলা বাবু সে মোহন বংশীকে বজাই দেলে বাবাঙ্কর কুলে শুই করে সেই মোহন বংশী শুনি শুনি করে বাবুর কুলে দেহ ত্যাগ করে দেলে বাবু ভাবলে যে রাধা মোর কুলে শুইছন বলি করে বাবু বি মোর মায়া জানি নে পালে হেলা মুই বাবুর কুলে মরি সারি থিলি ননি তুমি কেন মরি থিল তোমার মোলা বেলে কে থিলা বলছিলে মুই বাবুর কুলে একা মরিছে মোর মোলা বেলে কে খালি বাবু থিলে অবই বৃন্দাবন রে মরিছে ননে এটা হরিবংশরে আছে ষষ্ঠ খণ্ডরে আছে খুঁজলে পাইব যদি না পাইব বলে আমার কয়ঠু গুরু নেকে ছক্কর মালকে জীব যে আনব বল যেনটা পত্রে থিল হেটা হেলা কে বল হেলা ইহাদে হেলা হ্যাঁ হেলা যে বিশ্বাস লাগলা বল আমার তুমি এটা আমার মাই আর তুমি আমার মাউসি দিয়ে কেড়ে দিও আমি ঢুকি ওই গারসা না লা বহু ওয়া ওয়া হেলা বল চলো ননিলা হেলা বলছন হ্যাঁ। কিছু নেই হবে তালি কিছু নেই হবার তালি। বাবু বলি থিলা মোর ঝন্না সচলা বলি থিলে হয় ননি ও। হ্যাঁ সচলার কথা ফের পত্রামি ওছে তালি সচলা বল দিলে হেই যিবা সত কথা লা। হ্যাঁ সচলার কথা ফের পত্রামি আহা এ রাধিকা বলন্তি দেব মুরারি আর অষ্টপট বংশী তোমার নারী যে আঠটা রানী মধ্যরু কেউ রানী গর্ভু সচলা জন্মিলা আগ কেউ রানী গর্ভু সচলা জন্মিলা কহ মতে পুরাণরু মহামেরু যদি সে বি অছু গুরু যদি সে বি অছু গুরু মহামেরু যদি সে বি অছু গুরু ঝর্ণা সচলা বলি ছিলেন তাকর আটটা মেহেজি ননি তাকর আটটা মেহেজি নু কে রানী গর্ভ সে সচলা জন্মি থিলা যে সে রানী না কহি দেবে আর এটা কেন পুরাণ রে আছে যে কহি দেবে পত্রে আসত বাবু গো হেই তোমার ঝি যে জন্ম হেলা গো হ্যাঁ তোমার তো আটটা মেহেজি পুরে মা আটটা কে তোমার মেহেজি গর্ভ জন্ম হেলা সচলা যে কহ সে রানী না কহ ডাকের পুরার্থী সে কহ যে এটা নাই জানি বল কা হেলা নেই যে রানী হেলে তো জন্ম করিথিবা হয় নি কহলে কেটা কই লোক জানবে গো গুটে পত্রালা দুইটা পত্রালা এটা হলা 3 নম্বর আমি নাই জানি গুটে ঢোল লাগলো আমি কালে না খেল খেলো যে তোমার ঢুলে লাগলো इनके खेली जो ढूले लागलो के কালকে কহি দেবু রে বিলেই उधारी नहीं गो तुम्हार पैसा देले खाइबू पानो দাবি নেই গো বিবি আর পয়সা দেলে খাইবু টিভি जाने छु तो जे टाकुहा है छे हेटा को सीधा सीधा बारो अरे होले नहीं मारो ননিলা নাই জানি বলছন নাই জানি তনকে কহি আইছো বলা বাবা ঘর কে আইছো কেন যা তোমার বাবু বলো সেরা বড় বাবা কে বলে মরি গলা না লাজ লাগাবার কথা বলে তোমার চন্দ্রসেনা মইনানে আগস্টরে আছেন বলা লাজ লাগাবার কথা कहला सुरा मन न रहे तेरा धन जीवन तन कर सुकते चता कहला सुरा मन न रहे तेरा धन जीवन तन कर सुकते आसमा काल धरबा बाल प्रभु जमर हाथे हिस्सा कपड़दारी चुरी मन भितरे अच्छे पूरी ठीक रखी था सर जनताई छु हंता पलाबू है जाने रोहे तोर वाल्मीकि मुनि सरला दास व्यासदेव मुनि पकाले फास चरमूल के भरी सुनी है करी भाटी बना ले मौत को ले त्यारी जनता मौत त्यारी हला संसार जा करो मोहकी गोला पहुंची पड़ले लुके के पीला बुतला सिसरे के पीला ढुके सनक जनक भुसंड पखी उध
মাধব অঙ্কুর নারদ দেখি হ্যাঁ। সে মদকে দেখিলে চাখি তারা দেখিলে চাখি যে নিশা যুগ যুগ নেই গলা ফাঁকি হ্যাঁ। সে মদকে পাশরি দেলু আরে মহুলি মদা ঘাটি হেলু ঠিক রখি থা সর জানতাই छु হন্তা পলাবু হে জানে রহে তোর কে পিন্দলাবো সনবিনে রহে তোর সে মদ কেনটা জানতা কি হরির রস সেটা হচ্ছে মদ হ্যাঁ। বাবু কেন তোরা কে যে পাউজ গুটে পি দেথিবে কিবা গঞ্জে ঢুকে পি দেথিবে আরে টাকা কে আসি করি নাই জানি দুলে লাগলো। বাবু পরে ত্রিনাথ কৃষ্ণ होय संग कृष्ण भगवान तुम्हें नहीं जानी जगह के कहीं छ जानी छ चुपचाप उत्तर दियो नहीं जानी जगह ने जाओ আগো ভগবান নিজে কা বলি কইছেন জানিছ মো নাম মতে অগোচর कहीं जानिबे नर छारो वेला ভগবান হেলে বি জানি নাই পারন তুমি কেন বেশি ভাই মারিছ সখা हमें मत पिक रही छु আমি মদ পি করে আইছো भाई धा पे करे छ আমি কোনে খাই করে কে আইছো খাইছে নহলে কে খাইছে আমি তুমি খাইছো তবে খাই কুছা বইছে নিশারা কে এতনে ভন্ডাকে চিনির বাকি কিলা হইছে আমার হেতো तो आखिर सिदिलिया है जे তোরা কি হেতো গার সখা শুনো শুনো সমাজনে ঝিমটি খেলার কথা गुरु बांधव खेल खेलालु हेले होरा जीता পহলা দুসাহালা বেগে রেরেকার করিবেকে গরব করি মনে जुदिसी को पोगाला बिहा छितरी पड़ला थाने নিজের দলকে দুসা গলা दुर्योधन देखी उस थेला ভীম পড়লা উঠি एके पारे के कुरु दल के सब कुछ देला করে লাগমা যেতে ছিলে ওতকা गुटे गोदाते भीम पिला सब को कोला छत कहां के तू छत्ता करबो आবার ঘর কাছে আমকে তুমি ছত্তা করবো নমিলা এই যে তোমার ঘর এটা এই তোমার এই ঘরে তোমার হক দিতেছে তোমার কে হক আছে গো আমো ঘর কাকে পলা ननीला তুমি সাড়া থিবো बाबू घर वाले करे आई छ অলগা লোকମାନଙ୍କୁ দোরাবো भाई वाले करे सब बंदला হ্যালো माई लोग के छटका कराने है तोमा बड़ा भंजा बोली सोला আমার ভঞ্জা তনি সরতে কहीं আসবে সব কথা লো জনতা পত্র है চিত্র উত্তরা সুতালি बोले मामू घर के आवाज তারপরে ছটপটাব তোমার সকাল বেলা এ মানে এখানে টাইম রাখি রাখি দিয়েছো। দর্শন করে যেটা পচরাইছো ওটা কহ लगा बिलई বলা কলা থারে কুকুর সখা শুনো থামলো সুবুচ এ রানীর ঘর ভরু জন্ম হইতলা মোর ঝিওজি युद्ध गए सेबु बिला जोबी अस्त्र लेपि यार फिरबु भेल খানু আর ফিরবো हेले बोला अस्त्र भी युद्ध करबा আহা আগো জাম্ভবঙ্কর সুতা সে জাম্ভবতী তা গর্ভ জন্মিলা এক দুহিতি আগো জাম্ভবঙ্কর সুতা সে জাম্ভবতী তা গর্ভ জন্মিলা এক দুহিতি আগো সচলা বলি তার নাম আহা আর মহাভারত কো দেখিব সজনী বন পর্বরে প্রমাণ গো সজনী লেখে কিরটির নন্দনা সখা মহাভারত গ্রন্থ বাউন পর্বরে প্রমাণ আছে যে কা বলি করি জাম্ভবঙ্কর ঝিও জাম্ভব মন্ত্রী জন বাবু সে জাম্ভবঙ্কর ঝিও তার না হচ্ছে জম্ভবতী সে জম্ভবতী গর্ভরু মোর ঝিও সচলাটা জন্ম হয়েছিল মহাভারত গ্রন্থ বন পর্বরে প্রমাণ আছে হেলা কি না বলো নালো বহু বাবা ইয়াতে হেলা ননীলা ও হেলা ন যে সকাল পেলা ন 3 বজা ন আসলো ন ঘরকে জয় জন বলো বাবু গো হেলা যা হবার কথা